고장난 빌트인 냉장고 그냥 두자니 자리만 차지하고 치우자니 공간이 허전해질까 고민되셨을 겁니다. 사용하지 못하는 냉장고가 주방 한자리를 그대로 차지하고 있으면 동선도 답답하고 수납은 늘 부족하게 느껴집니다. 먼저 고장난 냉장고를 깔끔하게 철거하고 안쪽 공간을 정리해 새롭게 사용할 준비를 했습니다. 깊은 구조를 살려 선반을 설치해 부피 있는 물건까지 수납할 수 있도록 구성했습니다. 기존 도어를 그대로 재사용해 주변 가구와 어색함 없이 자연스럽게 마무리. 이제는 방치되었던 냉장고 자리가 생활에 꼭 필요한 수납 공간으로 바뀌었습니다. 불편했던 공간이 편리해지는 변화, 작업 전과 후를 비교해 보세요.